มวยบ้านจ้าให้บางทีปีทศบัตรนี่กัดได้ไหมคือจะไปทำหอยเตยหอยเตยจ้าบาดปีพัวคนน่ะกระโตบโกนนั่งโยสตาโฮลพอมวงบอกอ๋ออยู่มาปลาให้ปลาฮัดมีบอกกุ้ยเต๋อมีสมาร์ทได้ปลามาร้องให้เจ้าพาบอกเจ้าให้ผมจังมีประมาณจ้าผมมวงให้โฮสเตอร์ทีละบอกได้มีน้ำลายจ้าผมมวงโฮลขมายยังก็ต้องบอกอ๋อมองหลิบมวยมองคือทลายจ้าจ้าตัวมีประมาณวอลเลียนที่ก่อนจ้าให้จำนายมีสัมปวิ่งกวาดมันคังแต่นางปปุลทำไมเราบอกกวาดได้กวาดใบจีเตอร์มีนจัดกุมนันเตอร์ก็คังปปุลดามเราบอกกวาดค่ะบ่ายจีทัวร์ไอ้ดำใบปีผัวทากวาดอะไรนั่งตรวจสมบัติกันแต่หอยเตอร์หอยเตอร์จ้าแต่งจังคือนี่ก็หาคังโกไวแต่ฮะจ้าบาทอ่ะคุณยังไปมาตัวเดียวสังเกตนักเนี้ยสายเรื่องจีบต่อก่อนหนึ่งเตรียมหันจุนเอาลงในหายปัตย์มันหนึ่งจุดสายเรื่องจีบต่อก็สมองคนนำมาจากอุปถัมภ์กรรมที่มือเทียนนุกีសូមមកគុណដល់ទឹកផ្លែឈើ Freshy តើលោកអ្នកធ្លាប់លក់រសជាតិដ៏ផ្អែមឆ្ងាញ់របស់ទឹកផ្លែឈើ Freshy ហើយឬនៅទឹកផ្លែឈើ Freshy ផលិតចេញពីទឹកដមផ្លែឈើធម្មជាតិ 100% អាចជួយឲ្យមានសុខភាពល្អរូបរាងស្រស់សង្ហា Freshy ទឹកប៉ោមផលិតចេញពីទឹកដមផ្លែប៉ោមសុទ្ធៗដែលមានរសជាតិផ្អែមឆ្ងាញ់ជាប់ចិត្តពិសាទឹកផ្លែឈើធម្មជាតិល្អសម្រាប់សុខភាពទឹកផ្លែឈើ Freshy ល្អសម្រាប់អ្នកទឹកផ្លែឈើ Freshy ធម្មជាតិ 100%ចំណុចនេះសូមទស្សនិកជនទាំងអស់គ្នារីករាយទស្សនានៅឈុតឆាកជាបន្តដូចតទៅកោតតរស្ទីល្មិចឲ្យអស់មានអស់ប្រាក់លីងធុញណាចាំមើលថ្ងៃហ្នឹងឮថាលក់សំពៅផងចាំមើលតែពេលមានឈ្មោះមកទិញសំពៅបានលុយមកទិញមាសទិញប្រាក់ពាក់ឲ្យដូចដើមវិញត្រាំពាក់ចឹងមួយថ្ងៃទៀតចុះអើនាងណាម៉ានាងណាម៉ាអើយខ្ញុំធុញលោកប្តីដល់ហើយឲ្យខ្ញុំពាក់ចឹងយូរប្រហែលថ្ងៃទៀតទេក៏មិនប្រញាប់ហើយគេមកទិញសំពៅឲ្យលឿនលឿនទៅអើយបែបដល់ពេលក្រហើយយ៉ាងម៉េចហើយកូនយើងហ៎អញអញរកយ៉ាងម៉េចក៏ដល់ថ្នាក់ស្លៀកស្បោងហើយជូទឹកនោមកូនងាអស់ហើយអូកូននេះឥឡូវអត់មានអីរំទៀតទេអ្នកស្រីអើយនៅសតសពុតខ្ញុំទីទេអាសាររំទៅចាំបន្តិចទៀតលួសសពើបានយើងតែញហោល្អល្អរំឲ្យកូនយើងទៀតមិនចឹងហើយលោកប្តីមែនហើយចាំមើអូនតែញក្រែមម្សៅអូនតែញមកកត់យើងមកពាក់ឲ្យដូចដើមវិញមើមើអូនឥឡូវគ្មានសែកកគ្មានអីពាក់ដូចមុនទេតិចទៀតគេមកយកសំពៅទៅហើយអូលោកសំពៅនឹងឲ្យថ្លែងតិចទៅដើម្បីឲ្យអូនមានពាក់គ្រប់គ្រាន់ណាលោកប្តីអត់ប៉ះលឿនលឿនតែទីបោយមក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 លោកប្តីបញ្ជីមកខាងនេះមកមកតែនិយាយចាំជំរាបសួរហ៎អ្នកជំរាបសួរមកតែងសំពៅមែនទេអូខ្ញុំលក់ខ្ញុំលក់សំពៅឲ្យឲ្យឲ្យជីមជីគេយកទៅគេចេះនិយាយចាំអ្នកមកតែងពីអ្នកហ្នឹងទៀតខ្ញុំរត់ទៅលក់អូគេនិយាយចិនណាមករត់តែងសំពៅចេះនិយាយចិនណាអូណែណែយើងលក់ថ្លៃណាស់ណាយើងលក់ឲ្យថ្លៃអេគ្រីបេតYou agree bet? អត់ទេញ៉ាំមិនឈ្មោះបើទេ និយាយទៅនិយាយទៅអូខៅប៉ែខៅប៉ែអឺខៅប៉ែខៅប៉ែអូយជីមមកយ៉ាជីមពងរនឹកអូយអ្នកស្រីអូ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 ខៅប៉ែអូអូលក់លក់លក់សំបៅអាអាកាមរ៉ាទិញចាំបោអត់អីទេនិយាយនិយាយបានដូចតែគ្នាទេមើលទៅនោះដូចតែគ្នាទេវាអត់អត់លឺម៉ានទេទុកឲ្យខ្ញុំវិញណែខ្ញុំចង់លក់សំពៅហ្នឹងណាមិនមែនលក់មកចំភៀងឬមកក៏លក់មួយទេគឺលក់ទាំងមូលតែម្ដងមិនចឹងឲ្យលោកប្ដីហ្នឹងហើយលក់ទាំងអស់ខ្ញុំសុខចិត្តទៅនៅលោកកសំខាន់ឲ្យតែបានថ្លៃមិនចឹងលោកប្ដីលក់ទាំងអស់ហ្មងឥឡូវអាមួយអាមួយចង់លក់ដែរខំទិញទាំងអស់ណែ1000ដំឡឹងអូខៅប៉ែចង់ពូចធីឡាធីឡាធីឡាអលីអអលីអម៉ានលីអអលីអទេ9ដំឡឹងអលីអខំអត់ទិញខំអត់ទិញ5ហ៊ុនខំទិញមកងាយសំពៅយើងម្លេះសំពៅលោកប្តីយើងធំក៏ធំហើយឯងថានតែមានរបស់របស់ល្អល្អនៅលើសំពៅហ្នឹងទៀតមិនក៏អាចថោកម៉េចខំអត់ចេះហេតុទៅខំជីសំពៅខ្លាចនិចទឹកងប់អូនមកនិយាយណាអូនឯងតាមមាត់ខ្លាំងពេកខ្លាចគេអត់ទិញសំពៅយើងណាអូនមានមាត់ខ្លាំងខ្លាំងឯណាអូនមាត់តិចតិចប៉ុណ្ណឹងសោះថាអូនមាត់ខ្លាំងអាចឹកពូចអាចតោះថ្លៃខ្លះមើលអាចឹកពូច
โอ้ที่ไรนะโอ้ติงหลังบังเตะตะโกยติงอะบังอะแล้วเลือกจบเป็นบังติงบังเตะโอนไปหลบกันได้อะแล้วป้ามาป้อนดำลังมันเอาเตะซ้อมตาเนี่ยตั้งสับดำลังจ้ะโอ้ที่ไรที่ไรเลือกเอาดับนะดับดำลังดับดำลังใจมาแผลปัดให้หลบกันได้โอนมันลุกเตะเนี่ยโอนมันลุกเตะมองยัยบิงอาจจะป่วยอาจจะป่วยต่อสายกองในปีอ่ะดับปราณน้ำลังอ๋อดับปราณน้ำลังอาจจะป่วยอ๋อแล้วเอาปราณน้ำลังเด็ดดับน้ำลังอาจพร้อมโยดับปราณน้ำลังวิ่งอ๋อแล้วอ๋อนะจะป่วยตั้งหลวดเราเจ๊ะเนี่ยหลวดจุกทศไอ้มันลอยบ้างหลวดจักรบาลไอ้นั่นลอยเนี่ยไอ้นั่นเมียอาจจะป่วยไอ้จะมือกองสมปุ๋ยคือลูกใบกองอาจักรปอยไอ้เลือดคำเต่าใส่ได้ใส่ได้ขย่มหนังจ่อใส่ได้ขย่มหนังจ่อไปเลยสมปุ๋ยแต่ในเลือดก็ขยับเยอะจ่อสมนามายกนี่เตี้ยไอ้เลียอเอ้ยมาเว้นเตี้ยสมเจงไอ้นี่ใส่ได้จับขย่มจ่อสมเจงอาจักรปอยแล้วมือกล้องเบื่อไอ้ท่านไปเจจักรปอยจอมือข้างกล้องไอ้ได้เอาลูกฟรีแต่นะจอสรุปประหยัดชามข้ามเด็กจักรปอยแต่ก็ยืมคนนะเฮียหลบไปได้บานมาเตียดให้สตัมมีสตัมประแน่หลบไปได้ยะมาก่อนมาเยี่ยงหลบไปได้ปีเนี่ยนั่งตกตัวสิเต็งจริงอ่ะแน่เขาเมียนก้องเมียนใบหนาเอาสิแน่หลบไปจอมเด็กสมบัติไม่ปีเนี่ยนั่งตกตัวเทเนเอเอ็นเอเอ็นยังเต๋อตึ้งน้องสิตึ้งปีนังจันต์เต๋อเนอเธอสิก่อนตึ้งปีลูกประจังเจ็ดมีเอ้ยปุ๊กเชียงแน่จ้ามาหนึ่งหนึ่งให้พวกไอ้ต่างอ๊อกเนี้ยก้อยจับตื้อเนี่ยกันโก้เนี่ยอ้อยมีเฮ้ยบองอ้อยมีเฮ้ยเนี่ยอ่ะเลยนี่นะเมียประกาวกองมีตู้โซ่ระกังแต่เมียนเตี้ยกับบานมานอ่ะขยมบานลุ่มบานใจอ้อแต่ให้อะไรนี่เนี่ยมีประกาศกองต่างอ้อมเนี่ยจังไรขยมบานเต็งบานแต่ขยมบานลุ่มสำเพอบานนี่ย้อมมันเยอะแต่ใจปีเนี่ยหลบประเดี๋ยวมันยังไงหลบประเดี๋ยวหายไอแต่ปีเนี่ยเนี่ยน้อยแต่ใส่เตี้ยไม่ก็มันรวมขี้เนี้ยใจเนี่ยอ้อเต๋อเฮ้ยมั้งยังขมิ้นใบขมิ้นกอไอซีเตี้ยเต้ไอก็ดังได้เพราะยังไงลุ่มสำเพออ้อให้ใจมันใจจริงกบานเด้ปุ๊กกอดโรนเอาจมูกยืนอยู่ให้นะแต่ขมิ้นไอ้เอาซีเต้กับเจ๊ปิ้งยอมก้นโจ้ตะบังเต้ลูกบรูส่วนหักเจ้ามันเจ้าจังเต้แต่ยุ่งแต่สาวเป่าครัวเหนื่อยนะกับเต้เต้ก็ไหลน้องขมิ้นไอ้นางงวดเต้เนี่ยมาเลยเต้เต้บงมันเลยติดตีนไปให้จีสิกับตัดเจิงแปลงอยู่เลยเฮ้ยจมูกยังยกเมียปะนี่ยังแปลงติงคอของมึงอ้ออ้ออย่างเขานั่งกับใจบ้านปีไงเดียดเต้ให้กองน้ำตื่นเลื่อนเต้ไปรอน้ำเต้แน่แน่ตั้งปีโอ้ยโจ้ขึ้นหน่อยปัดเต้มาลูกปลุกตรงเลยแกไปจับไว้ใจอ้อลูกปลุกอันนั้นปลุกขยมเต้สมตัวพ่องนะบ้องเอ้ยยังเตยตีหน้าล้อเตยสปุ่นกระเอ้อมันมีนสลีอัดมีนส่งไปกระอามากระเปรย์ก็มาน้อยเลยบ้องเอ้ยยังกระทาตรอบแหน่ลูกเสือยังเตยบ้องอันนั้นตาเนี่ยใส่ออกแก่คออะไรเงี้ยลูกกระเตยจะเมื่อมีเป็นนังไงใจประมาณประมาณเตะโอ้เฮ้ยจะตกอยู่สำนางเยอะยังตอนเอาโกกยังกระตะโรเนี่ยใส่แต่มองเตะต้องมองอุ้ยบองเอ้ยชื่อจึงชื่อเป็นแต่ครูน่ะมาดองเฮ้ยเด้อละโหดเด้อเมียนเคลียร์ในอ้อนนั่งหมวยเองเจ๊สู้แต่การปูขยมกับปุ่งแต่โกหลังกรอกรอไงบองเอ้ยเมื่อสันดิปุ่งอ่ะเคลียร์จังบานพีซ่าบานสั่งเว้ยเอ้ยหนึ่งงานอย่างน่าเตะบ้างเนอะเตะเลยเฮ้ยแล้วนายเคลียร์ไหนเคลียร์เนี่ยปูยังมีเคลียร์เฮ้ยออดใบเลยช่างหมาเต้นเฮ้ยเจ๊คนไอ้จ้องยามาสู้อ่ะ
ủa nó cứ chi là bạn thì khi em chơi chết đấy hai sờ lo chập chai ơi chập chai cái nhóm chơi chết đẻ hay ấy cái ngầm ngầu ngầm ngầu sạch tía sạch ngoan ủa nó cứ chơi chết đẻ miên đằng o miên hay dễ rum sờ lo cho anh mốt cái nhám on ủa nó bạn bọn anh cùng vậy chân kia nó nơi nào bọn ta bà em tiết đó miên bà em liên quan tiết nơi nào bọn ta từ hộp tới bài vọt đó toàn ngày sờ Thầy kì Nghiệp xưa Cho nà kì phải lên lương cho một mà Bọn anh có bọn luôn nơi khung như đại khơn Bọn bọn mình nhạc Miết riêng thông hay bọn Bọn mình ba mến Mến tê Quát sợ bọn quát mình khám ai bảo mán tê Chẳng mẹ lòng sợ phì Thà mến tê khám ai có mình khám ai so có mình so The Great Kali The Great Kali Quát riêng Pua ตาสัญญาณกอดชายหมดช่วยมองเป็นแม่น้อยบองบองเป็นนกนั่งแต่กอดมีนปปนมันเนี่ยเรียงเขมงดังชมวยเหมือนชมวยชมอ๋อชมวยเนี่ยใส่เล็กชมวยเนี่ยใส่เล็กไอ้เธอจีไอ้เนี่ยใส่เล็กยมเติมจีไอ้ยัดบองแผลเตะแผลเตะบองไอ้กระเจี๊ยซอดกระเจี๊ยมีมอไนบ้านโอ้ยมแผลบองไอ้อ่ะแล้วอ่ะบองเละให้บองมีนบนึงอ่ะโอ้ซีเมียนมาหน้าอ่ะแล้วกดคล้ายเชนเมียนไอ้ให้เนี่ยน้องสกเนี่ยน้องภูมิอ่ะพี่นาก็เกสลายกอดได้จับปีบานบองบองเละนึงอ่ะโจลขนมวงครัวซาบกวดนึงวะจับดำลองเซลเซลมองกดเมียนไอ้แม่โดยปปุนโมเน่สมไปตากระเจือนั่งดักไตกดทะลุได้อ่ะแล้วจับจูบกอดอัดอัดเฮียในบองกดเมียนโอ้ยเมากดจัดละอ้อเต้จ้าจ้าคือสลายกอดกรุ๊ปนี่จัดกอดตะลีใจนังไงมาอัดไอ้เด้บ้างคนบ้องคนตายบ้องบ้านมาคนเชิญรีบจำจังเต้สะอาดมาให้บ้าเจี๊ยบลูกไอ้ช่องเป็นจัดเป็นคันลูกได้การรีบจำระบายโอนยังไม่ได้สะอาดนะบัสนายังจีจานกุตวงตุกรอนจอดไตรยันลอยเอาเนี่ยมันไม่เตะบองบองคอยสนาลูกได้ยังไปทุ่งเพลินไปเต้าเอานะทุ่งเพลินทำไปเต้าอ้อนไม่เรื่องจังปรับบองเลยเถอะโอ้ยเนี่ยใส่เฮ้ยเนี่ยใส่บองบองคอยสิ้นเตะพี่จ้องปาปอครูปานไอ้มันแม่นเตะบองตามปัตเตอร์แกตั้งปีนั่นนี่ชอบเจี๊ยแต่ได้ชิมวยขย่มนะบองจังเหรอเนสเรย์ยูชิมนักเนสน้ำว่าเนสเรย์ขย่มสะเบยจุดน้ำมันชุ่มเนสเรย์ท่านยืนจังหัดเอ๋กับไอ้สกอปเตอร์บักขย่มคือขย่มมันชุ่มดาวเบย์เปียดาวเบย์นั่งให้สัวรอบองกรุบเลยไอ้นั่งจังกับหาวมาเปล่าจังจบไอ้มาตินนี่ตาบ้านเนี่ยนะมือลงมาจารบอกไอ้เต้คือกอดมีนประปนโนเนี่ยมือเทกอดหอยเนี่ยสไลจะจำได้ชีวิตเพียบประปนกอดเป็นเนี่ยยังไม่ได้โอ้ยเนี่ยสไลเอ้ยมันบ้านนี้ใหญ่เต้ตรอบสมบัติตั้งประมาณนะลูกติดโอ้เฮ้ยสามโมงปิดดังมองตาอันโอ้ยฮัดไอ้บ้านจะได้ขนาดนี้คืออดมีนลอยนึงนะมันกอดปมโมสเปอร์จังสะจมูกปุกกับออกหัดไอ้บ้านจะอัดลอยเธอรวยยี่ปลุกไอ้เด็กยมเจงเมาขยมเจงเมาเด็กบ้านไอ้ตาเต้เนี่ยใส่โอ้ยกรมนี้ยี่ไอ้สมใบแต่กระโตบโกนะบ่อโจนุหมดตะเล่ภูมิเนี่ยสกปรกเยอะตุสลีอ่อนเลยเฮ้ยแต้วเบียร์ร้านสมดังเนี่ยใส่มันไอ้เต้นะขยมสำนางนะมันจุ่มเนี่ยใส่เนี่ยเอานะจังไม่โกเนียงมันเนี่ยนั่งยี่บีโอ้เบลล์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 นี่จังเธอไอ้นี่ก็เชื่อตำรวจสักระบอกเกโดยจะบองไอ้ได้นั่งได้สักสายเรื่องแต่จังไอ้เย็นใส่จับบักพองมันไอ้ทำไมไอ้ดังแตกไอ้น้องน้ำว่าประสันบานน้ำว่าขมิ้นติดดาวน้ำว่าโดยจะมือขยมเต้นนะฟันบักเคยการเงี้ยทุนงอเต้เต้นแน่กับออกกับไอ้ลุ่ยจุนกันนัดจุนไอ้กับเธอได้เราจะบังบายโฮมมันไอ้เต้โดยจะมือขยมมันเป็นบ้านเต้นะโอ้นะโอ้ติงรอกไอ้สะอาดๆเอาคืนไปได้เตมันไอ้เต้จังខ្ញុំរកឲ្យបងណានិយាយចឹងខ្ញុំចង់ពិភាក្សាជាមួយបងរឿងមួយរឿងចិនឯងក៏រឿងខ្មែររឿងយើងហ្នឹងអូ
รื่องพี่เอ้ก็มาเรื่องจอบใช่ไหมแม่เต้นนะมาทำเลสไซเป็กมือก็ไพ่เนื้อถ้าบัตรบายเงินก็จานกูซ้ำได้ขยมกระสมบงมวยจำนายเตอร์บอร์จ้าอจนไกรกรอปลุกขยมกระทาประสันบายเงินเตอร์เตียนยังประกาศจีเป็นสำนักบันทึกในจิตกราติสนาบองบองดังเตยใส่จะเอาไอ้เธอไอ้เธอเตยบองจำมาเธอตามมาไอ้เตยจังมาได้ทางไอ้ยศรับตามขยมให้เป็นเตยอ่ะฮะออกคนให้ได้ลงไปได้จังนำบ้าจังยังกัดนานจังมาติดติดนี่จำเจอเรียบไอ้วันจมูกขยมขยมหนึ่งหยักเตียนตะใจจนไกลกรอนนะโอ้อะไรได้มีย้อมแต่นังอ่ะบกเวียนโดยขมาจังยังไกลขมาลงนายเจนเรียนยีไปแอมทำปนยืนนะเจนไอ้เนี่ยน้อมปอนกังเน่ให้น้อมปอนเน่จะรอประตูสนามในเรียงครัวนั่นนะบ้าเนตรีโอ้ก้นมาซาตีน่าเนตรีนะมันไอเต้เนตรีจีเน่มีก้นทงนดอกหมอกยมเฮยรถยมในเย็นจังประสันบัจจังดังก้นยมนางวามันบัจจุบไอเต้กรอนแต่กระดมลายจิตรียกคันสลายบ้านรถดมลายเต้ก็มีนาใบสำคัญยิงคันซาโนเต้น่านำบ้านเนโอนาสไอ้นี่ยังกระทาตรอใจทาข้าเอาเยื่อแต่ยังซอลซอลต้องใจภูมิของตัวโบมาดองไงจ้าลูกไปได้จังตั้งไปน่ะตั้งตามยอมมือบ้านปนซ่อมข้าเอามากับเพลงมันไอเต้ข้าเอาจะร้านนะจำจังอยากเอาบอยคือบอยจังคีคีจังปาติโนสโลวาคีบรูเซ่สมัยแต่ข้าเอามึงจิ้มนั่งอ่ะเนสเรย์นัวโยต่อโอ้ทัวร์กับโต๊ะโกนอ้อเฮ้ยเนสเรย์เราบังจิ้มโยกับนัดเพลงนั่นจะสิอ้อเลงเฮ้ยลูกไปได้ลูกใดเคยเตะนี่ฮะเจจะรักแพ้ได้ยีได้เหมือนบ้านเมืองมัดนั่งมันเคยเป็นคนผิวมัดหรือคนสมบัติแบบใดจังตรัยจอดตรัยเธอเมียนมาปัจจุบันนั้นนะประสามปนจังนะจังสมบัติใดฮะประสันบางยังเป็นไงนี่ฮะส้มลูกใดคำปรังต่อตะมกตีปลุกยมมันจังไอสิ่งนี้ได้ดัดเตะเมื่อเงยยังเตะนั่นลูกใดจำบองคำกับเอาเรกใดมันต่อตีคำติดเตะประสันบางยังเมียนยังได้สิก็ยังมันไปบาดเจ็บได้นรกได้เนาะตาจังกับมาคาเฟ่เรียอยู่แน่นอมไปเนี่ยนั่งตัดสมบัติตาอ้นยังตัดขนมยังสมโพธิยาเยิ้งลองมือมาอ้นมาน้ำขี้เนียน่าโน่แล้วยัยขี้เนียเฮ้ยไอ้กระดิกตุกอันกระดิกมือเน่เด็กจึงไม่ขี้ยมจิตใจนะขี้ยมมาประตูในเองมอสอกจัดตึกอ้อยยมเกงจมูกบ่ไอ้มันแม่น้อยปรกนี่เองเตยๆคลายขโมยลงไอ้เตมกยมขมเอาเคยคลาดนั่งยมเตยประตูยมเลยบ่ไอ้เตยประตูเองจ้าแบงนอนคันเรื่องมียืง